결코 정면으로 공격하지 말라. 정면은 언제나 가장 단단하게 막혀 있고 그곳에는 상대의 모든 힘이 집중되어 있다. 그 길로 가면 저항만 커지고 결국 지쳐버릴 뿐이다. 나폴레옹은 이 사실을 누구보다 잘 알았다. 그는 일부러 정면 전투를 벌이는 척 연막을 치고 병력의 절반만 전방에 배치했다. 그리고 나머지는 몰래 측면과 후방으로 이동시켰다. 적은 전방에만 시선을 빼앗겨 있는 동안 옆구리를 허술하게 드러냈다. 측면 공격이 시작되는 순간 적은 당황의 방향을 바꾸려 했지만 그 짧은 순간에 혼란과 균형 상실이 찾아왔다. 이것이 바로 나폴레옹이 수없이 승리한 비밀이었다. 사람도 마찬가지다. 우리는 겉으로는 자신감과 신념, 매력적인 모습, 즉 단단한 전방만을 드러낸다. 하지만 그럴수록 불안, 욕망, 충동 같은 약점이 옆구리에서 더 선명하게 드러난다. 정면 공격은 언제나 저항을 부른다. 허를 찌르고 싶다면 반드시 측면을 노려라. 모든 적의 진짜 약점은 바로 옆구리에 있다.